ว้า พี่น้อง ฝนตกแฮงเติบเด้นี่ เออ แฮงเติบ ตกรินเป็นชั่วโมงแล้ว ยังบ่ได้เซาเนาะ สมเขาเจ้าว่าฝนสิตกวันที่ 12 อีหลีอยู่ แต่ว่าบ่ฮู้ว่าเขตอื่นนี่สิแฮงบ่ แต่ว่าอยู่บ้านสาวลอยนี่น่ะ รินเนาะ รินพอแยะๆ ซุ่มย้อนอยู่ดอก ตกวังหันน่ะกะซุ่ม อากาศกะสดชื่น ตื่นมาน่ะเนาะ ตอนนี้เป็นเวลา 9 โมง เย็นหนาว อากาศดีค่ะ เย็นเย็น มีแฮงแน่เนาะ ฝนตกจังสิ อยู่บ้านสาวลอยฝนตกแล้วเด้อพี่น้อง หลังจากที่ฮ้อนมาหลายมื้อเนาะ ฝนตกแล้วก็เป็นตาอยู่แน่ ฝุ่นก็บ่มี ฟ้าเหลื่อม แต่บ่ฮู้ว่าอยู่เขตอื่นนี่ฝนแฮงบ่ เบิดปีหากะตกสองเทื่อนี่เนาะ ตกแฮงๆ หล่นไฮ่หล่นคันเลยเนาะ ไปหาเห็ด หาเก็บหอย ถ้ามันตกแฮงๆ เทื่อหนึ่งนี่นะ เห็ดมันก็สิออกแหละ 8-9 โมงรถก็บ่ค่อยมีแล่นแหละพี่น้อง ถ้าเบิ่งมื้ออื่นอีกว่าฝนสิแฮงบ่ มื้ออื่นวันที่ 13 เนาะ เว้ากันกับบ่มีว่าอัน สิเข้ามาหลิ้นน้ำอยู่บ้านกับเด็กน้อย ว่าสิเปิดน้ำอ่างนี่ เปิดใส่อันกะปูให้เขาหลิ้นในนี่ แล้วก็สิเฮ็ดซี้นดาดกินว่ะ มื้ออื่นก็พอดีแหละเนาะ บรรยากาศดีแบบนี้ เหมาะแก่การกินซี้นดาดพี่น้อง รินเบิดคืนให้กะไค พอสิทางแจบนี่ ผู้ใดนอนในตูบนี่เหรอ หอม หนาวอยู่บ่ หนาวบ่ นอนคนละเจ๋ ว้าว คุณหนูหอม นอนอยู่ตูบจ้า เฝ้าหน้าบ้าน น้องนะเฝ้าข้างเฮือนพุ้น ทางยามข้างประตูเข้าทางอันเฮือนครัวพุ้น นอนอยู่เตียงอันนั้นน่ะ ตูบผ้าห่มมันหนาว คันฮ้อนเพิ่นก็นี่ขึ้นนอนนี่ ขี้ลักขโมยขโจรมาบ่ได้ดอกพี่น้อง กลางคืนกะ เขาเห่า กลางเว็นคือกัน มีผู้ใดมา เห่าบ่กัดเนาะ เห่า เฝ้าเฮือนเด้อหอม เฝ้าหน้าบ้านดีๆ เด้อ ยินบ่ ฝนแฮงมาแฮงมาอยู่บ่ ถ้าฟังเบิ่ง ถ้ามันรินแบบนี้เบิดคืนมันก็สิไคอยู่ดอก ต้นไม้ใบหญ้าก็พอสิเขียวขึ้นแน่ มันตกบ่อนอื่นพู้นแหละ มันมาฮอดเฮามีแต่ปลาย อีร้อยนอนแหละ ยายนอนนี่บ่มื้อนี้ เฮ้อ นอนเย็นนอน นั่งอยู่นอนโทรศัพท์มันลักไล่ล่า เวลาลักไล่ อ้าว เมื่อนอนผู้เดียว เพิ่นบอกกับหมู่เพิ่นพี่น้อง บางมื้อมันฮ้อนลาวก็เข้าไปนอนนำสลอยอยู่ใน นอนขอนอนนำหลาน มื้ออื่นเนาะ มื้ออื่นวันที่ 13 ไคแน่เด้ ล็อกไว้หน่อย ล็อกแล้ว ใส่ผ้าม่าน นี่นะ ขาย ให้รุ่นจะเตรียมของมาขายอยู่ แล้วมันอยู่ที่ไหนจะเอาใส่ไปเบิดหรือเปล่าจ๊ะ จัก อีเมลแล้วก็นอนนี่แหละเนาะ เขาแป้งอาหารแม่ซื้อมาดอกมันแพงว่ะ โอ้ อากาศเย็นสบาย เงิน เงินหลับแล้ว เงินหลับแล้วบ่ หลับแล้ว หนาวบ่ หนาวอยู่ ตุ่มผมพื้นบ้ากใหญ่ๆ หนึ่ง ซองไว้น้อง พูดนางบุญรอดพี่น้อง มีแต่ลูก ลูกกะหลาย เอาดอกไฟพุ่นไปไต้ให้ เพิ่นมืด เพิ่นมืดแล้วเพิ่นก็ย้าน มันเคยอยู่อันไต้ไฟให้มันแต่ยังน้อยอันนี้ คันมืดแล้วเพิ่นก็ย้าน บุญรอดเอ้ย เย็นบ่ลูก ถืกใจแล้วฝนตกจังซี่นะ พยายามฝนก็แล่นหาแต่น้ำ เวลาฝนตกเพิ่นดีใจเด้ เป็ดน่ะมันมักน้ำ ไข่บางมื้อก็มื้อละสามหน่วย สี่หน่วย หกหน่วย บางมื้อก็ 10 หน่วยพี่น้อง ลมเย็นขนาดเลย ตกลินอยู่จังซี่เป็นชั่วโมง บัดสิตกก็บ่ได้ยากเด้ ลมก็คือบ่ได้แฮง วางเว้นนี่ แต่เก่าน่ะลมแฮง คันว่าฝนสิตกแล้วก็บ่ได้มีฝน อันนี้มืดครึ้มมาแล้วก็ตก สะพองเว้นนี่ฮ้อน ฮ้อน ปกติยามฮ้อนมันก็ฮ้อนธรรมดาเนาะ อันนี้จนออกฮ้อน มันแสบ แสบแถวขาแถวแข้งนี่ มันลวก ค่ำมาฝนตก เช้ามา บรรยากาศดีขนาดเลย อย่าหามหอมแก้มลูก คันอากาศลมจังซี่นะ หน้าแตกบ่ เนาะอีหลาย เออครับ นี่ ไผใส่หมวกให้เคยโลกโจกฮะ เอ้ย เช้าวันไหนนี่ ตื่นเช้าอีหลี หลังฝนตกเนาะ เย็นบ่ แม่นบ่ เย็นเยอะ ยังบ่ได้อยากลุก บ่ได้อยากนอนอยู่ เดี๋ยวก็นอนต่อนี่ ได้กินนม อากาศเย็นพี่น้อง ยามมื้อเช้า เมื่อคืนนี่ฝนตก ตื่นมาก็ชุ่มฉ่ำหน่อยร้อย อลิสเอ้ย อันพี่ลูกพี่ หันมากล้องพี่มาเร็ว หันมากล้องพี่มาเร็ว มื้อวันที่ 13 ได้วันสงกรานต์ได้นี่ไหน เอ้ย พระเจ้าเอาพระลงในบ้าน บ่าวอ้อยผู้เตรียมอันทางหน้ามาสิกับเด็กน้อย ตื่นมาเป็นหนาวพี่น้องเอ้ย หนาวก็โหด นี่แหละมักนะเขาจะบอก อลิสเอ้ย อลิสเอ้ย วิวพี่ ร้อย แม่อยู่พี่ อากาศดี อันนี้ลมหนาวในวันสงกรานต์ หนาวบ่เงิน หนาวสั่นหยอกๆ อยู่ โอ้ เขาอยากให้บรรยากาศแบบนี้ดิ เนาะ บรรยากาศแบบนี้ละม่วน บ่มีอันขี้ฝุ่นไหม โอ้ยมันตื่นรถ ตากลมหลาย อย่าตากลมหลายลูก ยินบ่ เจ้าเคยอยู่อากาศร้อน มันเจอลมๆ นี่เป็นแล้วมันหนาว ยินบ่ หนาวซื่อๆ อยู่ ได้เป็นหวัดเนาะ เห็นบ่ ให้พ่อเช็ดลิ้นให้เด้อ แม่ออกกับหมู่เด้อ เห็นบ่ แล้วแม่เข้ามาเด้อ แม่สิไปปากช่อง ซื้อของมาเฮ็ดชิ้นดาดเด้อ ยินบ่ โอ้ยจะ เออจะ เอ้ยจะ เออ มันกับพ่อเออเงิน อย่าเงิน เออเงินก็จะเก๊กจะ อย่าเก๊กจะ เออเงิน เออเงินก็จะเก๊กจะ เออเงิน อย่าเก๊กจะ บอกให้อุ้ม ให้สิอุ้มขึ้นตัวโตที่ซ้ำกับผู้หญิงยินอยู่ อุ้ม รถเหยียบยังบ่ตาย จักส่ำใดดอกพี่น้อง ความหึกความหนานะ อุ้มคือน้องแน่เพิ่นว่ รถเหยียบยังบ่ตายมื้อนี้นะ มาเห็นนี่ ยืมเงินค่าเหล็ก ไปยัง ลมหนาว เดือน 5 ลมหนาว ถ้ากับอีกปีนี้แหละเนาะ เดือน 5 ลมหนาว ตกบ่แฮงอะ พอยิบๆ จักบ่ฮู้ตกฮอดจักโมงนอน ลูกนอนแล้วก็นอนนำลูก อึอ่า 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 มันจะนอนแมบบ่ เออ ไปกินน้ำไป ตื่นมายังบ่ได้กินน้ำเด้อ กินน้ำเด้อลูกเด้อ ยินบ่ เอาเกือหมูกันเด้อ สวัสดีค่ะ นอนนมบ่จอย ยังอยากนอนบ่อิ่ม สวัสดีค่ะ ไปเสาโพด วางไว้ในบ่อนยังนอนบิดคิงบิดหยังอยู่ ลูกมันยังนั่งได้แล้วบ่ นอนนั่งได้นะ แขนรัดขาคนเลย ไร อลิสเอ้ย ยึบ นอนบ่อิ่มบ่ มันมาข้างหลังพี่ อ้วอะจุกกะ เอ้ย อู้อะ อะ สบายดี เออ นอนอิ่มอยู่ เขาปลุกบ่ เขาปลุกแต่เช้าบ่ เดี๋ยวนี้บ่ เพิ่นเคยตื่น 7 โมงพี่น้อง เดี๋ยวก็นอนอีกเดี๋ยวนี้เนาะ นัว จักคือผู้ใดเด้ ไปกินน้ำเด้อ นมเด้อ ไปกินนมเด้อ โดยแม่ เออ เอาไปกินน้ำ นี่น้ำไป วุ๊บ จิกจัก อึ๊บ หนาว เอ้า โถนะกะ คุณเด้ ไปอยู่นำพ่อ แม่ออกกันเด้อ ออกกันเด้อลูก